Manja Jari Teron High School ahoi along kedo inut Niranjan Singha pu edon ahem me kecho pahok vailun anpin do. Pini Arkoi achiklo niphai 10 Bhomta arni nerlo porphai 1 apor malom Manja Police Station keparlo Jari Teron High School adunghet mate ahoi kedo Niranjan Singha pu edon ahem me kecho pahok vailun. Kopi koson pensi me kecholone chipu thekthe bonta Niranjan Singha atum aphan kelang un-e atumsi me kekai pi tahai pusi nelitum pherangke atum karjo ahut nangchethandun. Birta kiripdun long ateng ke bangso ahem me kecho pura hem along kedo-an ason lapen documents do-an ta me cholapsi pahok vailun do lapen kachibirti atangka anta me cholaplo pusi birta ripdun long. Lasonsi fire brigade atum apor pen nangkelele ajok angton ason ta me cholap. Fire brigade atum apor pen nangkelele ajok angton ason ta me cholaplo. Jongsi fire brigade atum apor pen nangle daprang asonte penang an ahormu ke pajokdun longji tahai pusi kesung kepho atum pen lamthe nangchepaklangdun. Request কৰা, একচুৱেলি এনেকুৱা ঘটনাটো যাতে হ'ব নালাগে আৰু নেক্সট টাইমটো হ'ব নালাগে, কিন্তু মাঞ্জা এলেকাত এনেকুৱা ফায়াৰ ব্ৰিগেড একটা আণ্ডাৰষ্টেণ্ডিং এটা থ'ব লাগে। মোৰ এইটোহে, ধন্যবাদ। আৰু আপোনাৰ নামটো কি হয়? মই সিং। আপুনি ক'ত পৰা হয়? মই মাঞ্জাৰে হয়। মাঞ্জাৰে হয় ন? মই আৰু ইয়াত আজি এইটো জুই খোৱাটো কোনো ভিডিঅ'টো ল'ব পৰা নাই ন? লোৱাটো লৈছে, কোনো লৈছে, কোনোবা লোৱা নাই। মইতো টাইম নাই না, মই বচাব আৰু লাগিছে, মই বস্তু বচালো। বি বচাব পৰা নাই। এইটো কাৰণে এতিয়া ইম্পৰ্টেণ্টটো এইটো ফায়াৰ ব্ৰিগেডে ইম্পৰ্টেণ্ট। আৰু আপুনিতো মানে ইয়াত লোকেল কাৰণে মানে এতিয়া ফিউচাৰটো এনেকা হ'ব নালাগে আৰু ন? Next time request. মানে ৰিকুৱেষ্ট কৰিছে আপুনি পৰা। আৰু মাঞ্জাতে এটা ফায়াৰ ব্ৰিগেডৰ এটা কোম্পানী হ'ব লাগিব না ইউনিট এটা হ'ব লাগিব। এইটো চ' মাচ, এইটোতো মোৰ তৰফৰ পৰা। দে, thanks, হ'ব। ফায়াৰ ব্ৰিগেড লাগে ইমান, কাৰণ জৰুৰীকালীন অৱস্থাত ডিফুৰ পৰা অহাটো কম হ'লেও আধা ঘণ্টামান লাগেতো। সেইটো কাৰণে ইয়াত যদি থকা হয়, এতিয়া বা যদি থাকিলে হয়, তেতিয়া ভৱিষ্যতত বাই চান্স এনেকুৱা মানে এক্সিডেণ্টটো অলপ হ'লেও মই সকাহ পাব বুলি ভাবোঁ আৰু। কাৰণ বস্তুটো এনেকুৱা, খবৰ দিয়াটো মানে আচল কথা হ'ল, ডিফুক কেতিয়া, কোন সময়ত বা কিমান টাইমত খবৰ দিছিলে, কেতিয়া আহি পাইছে, এইটো ক'ব নোৱাৰিম। কিন্তু ইয়াত যদি ওচৰত থকাহেঁতেন, মানে আধা ঘণ্টামান আগত পালেতো খুব মানে, কাৰণ ডিফুৰ পৰা আহেতো, এতিয়া খবৰ দিয়াত দেৰি হৈছে নে কি হৈছে, সেইটো ক'ব নোৱাৰোঁ, সেইটো মই নাজানো। হ'লেও যদি ওচৰত থকাহেঁতেন বা মাঞ্জা থানাত থাকিলেহেঁতেন, মানে মাঞ্জাবাসী ৰাইজৰ কাৰণে বা ওচৰে পাজৰৰ কাৰণে বহুত মানে ভাল হ'লে হয়। এতিয়া মই এইটোৱে আমাৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষ, এইটোৱে মই অনুৰোধ জনাইছোঁ। नहीं, कुछ नहीं बना। ये मेरे मिसेस वो किचन में खाना बना रही थी, ये दुकान में था। अच्छा। मैं लड़का बाहर खेल रहा है। तो पीछे से जब बुलाया, "आग लग गया, आग लग गया," तब मैंने जाके दौड़ा, देखा आग फैल गया। उस रूम में खाली साइकिल था, मेरे दुकान का कुछ सामान था और थोड़ा चीज कुछ था। और करेंट के लिए वायर वायर कुछ नहीं है, उस तरफ अलग है। कैसे आग लगा कुछ मालूम ही नहीं था। अच्छा, कितना प्रॉपर्टी, कितना लॉस हुआ आपका? प्रॉपर्टी तो करीब 350 से 4 लाख करीब होगा। 4 लाख से ज़्यादा है। अच्छा, अच्छा। आपका नाम? निरंजय सिंह। निरंजय। मेरा ओरिजिनल घर है सिलचर उधारबन में, थाना के पीछे घर है मेरा। अच्छा, अच्छा। Post office road में। आग फेंका है, नहीं तो आग कहाँ से आए? अच्छा, अच्छा। वो तो इन्वर्टर तो अलग है, वो दूसरा रूम पे है, मेन रूम पे इस तरफ है। अच्छा, अच्छा। कितना, दो रूम था ना आपका? हाँ, एक, दो, तीन ठो रूम था। तीन रूम, सब जल गया? हाँ, सब जल गया। मेरा मिसेस और मेरे एक लड़का है बस। अच्छा, अच्छा, अच्छा। उनको तो कुछ नहीं हुआ? नहीं, कुछ भी नहीं हुआ। अच्छा, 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 ठीक है। Karbi Anglong Manja pen Momita Timungpi report, North East Karbi Live.